హాయ్ ఎవ్రీవన్, ఇదేదో కొత్త రకం వంట అయితే కాదు. ఉప్మా చేస్తున్నా, ఎసరికి ఆగుతుంది. ఇవాళ గురువారం కదా, సో నైట్ టిఫిన్ అనమాట. మా ఇంట్లో అయితే రేర్గా ఉప్మా చేసుకుంటాం. యాక్చువల్లీ ఇది ఉప్మా కాదు, టమాటా బాత్. మేబీ టమాటాలు ఎక్కువ వేస్తాం వల్ల దానికి టమాటా బాత్ అని పేరు వచ్చిందేమో, కానీ నాకైతే ఇది చాలా ఇష్టం. అండ్ ఫైనల్గా ఉప్మా అయితే ఫినిష్ అయిపోతుంది. నాకైతే లాస్ట్కి మీరు అనుకోమాకండి ఉప్మా తాగుతారా, కొంచెం పోస్తారు ఉప్మా తాగుతాను అన్నట్టు. బట్ ఇలా వచ్చిందనమాట. ఇలా పల్చగా ఉంటేనే నాకు ఇష్టం, సో అందుకే అలానే ప్రిపేర్ చేశాను. అండ్ ఫినిషింగ్ టచ్కి కొంచెం జీడిపప్పులు యాడ్ చేద్దామని బాక్స్ ఓపెన్ చేశాను. ఇంకేముంది, యాజ్ యూజువల్ మా ఆయన జీడిపప్పుని పల్లీపప్పులాగా తినేశాడు. ఇంకా సరేలే అని ప్లేట్లో పెట్టుకొని నా పాటికి నేను ఏదో ఉప్మా తింటూ ఉంటే ఈలోపు మా వాళ్ళు వెజ్ మంచూరియా తెచ్చుకున్నారు. కొంచెం ఇది కూడా యాడ్ చేసుకొని తిను అన్నారు. ఎందుకు వచ్చిన గొడవలే అని మన ఉప్మా మనమే